আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আর একটা ভিডিও লই আইছি। আজকের ভিডিওত আমি মাছর মাথা রান্না করমু আতা জামির দিয়া, সিলেটি আতা জামির দিয়া মাছর মাথা আমরা খুব পছন্দ করি, আপনারা তো জানইন। আপনারা জানইন অউ কারণে কইলাম, অনেকদিন আমি রান্না করছি, আপনারা দেখছইন, আতা জামির দিয়া, বড় মাছর মাথা দিয়া রান্না করলে খাইলে মানে ভালা লাগে, মজা লাগে। ইনো একটা পাকনা আতা জামির আমি রাখছি, একদম পাকনা আতা জামির, খুবই মজা অইবো আসলে, আমি বুঝতাম পারি, আর আপনারা দেখবা। তো এভরিওয়ান, আপনারা লগে থাকলে দেখবা আমি কিলা আতা জামির দিয়া বড় মাছর মাথা দিয়া রান্না করি। বাজিয়া নিয়ার গিয়া ইখানো মাছর মাথা লেজ আর কি, লেঞ্জুর সিলেটি ভাষা যখন মাতি, তেও তো আর ডিজাইন করা যায় আর না, আপনারা এসে কইবা মনে হয় ইয়ে করি আর। আর খুব বেশি মেহমান ঘরো আছলা লাগি সবতা এলোমেলো রইছে। এখন আমি আটাইয়ার গুছাইয়ার, চুলাটাও এখনো পরিষ্কার করছি না, ও করিলাইমু আস্তে আস্তে। তে লগে থাকউক্কা, আজকে আর আমি বয়স দিরাম না, আপনারা লগে থাকউক্কা, দেখউক্কা কিলা রান্না করি বড় মাছর মাথা দিয়া আতা জামির দিয়া। আর কমেন্ট করবা অবশ্যই সুন্দর অইলো নি রান্নাটা, দেখতে কিলা অইলো, আর অবশ্যই লাইক দিবা। Okay, let's go.